พี่น้อง มื้อนี้ผู้ข้ามาแสดงความยินดีกับเต้ายองระเบียบวาทะศิลป์ พระเอกเต้ายอง แดนเซอร์ตัวโกง ดารา โอ้ย เป็นหลายอย่างให้ แห่งระเบียบวาทะศิลป์ เปิดตัวสินค้าตัวใหม่ น้ำหอมเต้ายอง น้ำหอม TRB เต้ายองระเบียบวาทะศิลป์ พี่น้องเอ๋ย โอ้ย อย่างยิ่งใหญ่อลังการ คนมาร่วมงานหลายหลาย ผู้หลักผู้ใหญ่ อีพ่อปอสลาดน้อย ส่งเสริมศิลปินแห่งชาติก็มากับอีแม่หมอลำมุกดา ภริยาเรา พี่น้องเอ๋ย รวมไปถึงอีพ่อเอเนาะ อีพ่อเอระเบียบวาทะศิลป์ แล้วก็หัวหน้าบอย ศิริชัย ยิ่งยงยอดบัวงาม ท็อปนารากร โอ้ย หลายผู้หลายคนมาเป็นกำลังใจให้เต้ายอง ในการเปิดตัวสินค้าตัวใหม่ น้ำหอมเต้ายอง พี่น้องเอ๋ย TRB เต้ายองระเบียบวาทะศิลป์ ก็ยังว่า แล้วก็เอิ้นพี่เอิ้นน้องมาเด้อ มาบวงสรวงนำกัน พะนะ เวลา 17 นาฬิกา 9 นาที ของวันที่ 20 เมษายน 2568 มื้อสันวันชอบ มื้อประกอบวันดี ฤกษ์งามยามดี 17 นาฬิกา 9 นาที เริ่มพิธีบวงสรวง พี่น้องเอ๋ย บัดนี้นี่หลังจากบวงสรวงแล้ว ผู้หลักผู้ใหญ่ก็แสดงความยินดีมาอวยพรให้ เริ่มตั้งแต่อีพ่อปอสลาดน้อยส่งเสริม อีพ่อเอ ก็อวยพรให้ แล้วกันบอยศิริชัยเนาะ แล้วก็ว่า โอ้ย ยากปานใดก็ได้มา มีงานกันปานใดก็ได้มา คันเป็นงานของพ่อ งานของเต้ายอง บอยก็ต้องมา พะนะว่า เพราะเพิ่นเป็นครอบครัวเดียวกัน เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง พี่น้องเอ๋ย สินค้าตัวใหม่ น้ำหอม น้ำหอม ปกตินี่เต้ายองบอกว่าเป็นคนที่ไม่ชอบน้ำหอม คันขึ้นรถได้กลิ่นน้ำหอมแล้ว โอ้ย เป็นวิน เป็นเมา เป็นสิฮาก พะนะว่านั่นน่ะ บัดนี้คนก็เลยเอาน้ำหอมมาให้ลาวลองใช้ บัดนี้เอามาลอง 12 ขวด 10 กว่าขวดนั่นล่ะ แล้วก็ลองไป ลองสองยี่ห้อนี่ละ อันสองสูตรนี่ละ สองสูตรนี่ โอ้ย ถูกใจหลาย บ่วิน บ่เมา บ่เหม็น พะนะว่านะ ผู้หญิงใช้ได้ ผู้ชายใช้ดี มีสองสูตรเด้อพี่น้องเด้อ ผู้ใดสิสั่ง สั่งได้สองสูตร พี่น้องเอ๋ย โอ้ย ให้เจ้าปังๆ ให้เจ้าดังๆ เด้ออีพ่อข้อยเอ๋ย จากนั้นเพิ่นก็มีคอนเสิร์ตของระเบียบวาทะศิลป์เนาะ 3 ทุ่มเพิ่นก็เล่นไป จากนั้นก็ให้แม่ๆ เปิดให้จับจองสินค้าได้ แล้วก็ขอบคุณผู้ที่เข้ามาสนับสนุน ขอบคุณทุกออเดอร์นะครับ ขอบคุณที่สนับสนุนซัพพอร์ต วันนี้เปิดน้ำหอมไป 200 บ้าน ดีใจมากๆ ครับ ว่าซั่นว่านะ หลังจากนั้นพี่น้องเอ๋ย หลังจากเปิดไป 200 บ้าน 6 ทุ่มขายต่อนี้ ป๊าด เป็นพ่อค้านี่ขยันขันแข็งเนาะ ยังมีอีกนะครับทุกคน เที่ยงคืนนี้มากดกันใหม่ ใครที่ยังไม่ได้ครับ มากดกันเด้อ ว่าซั่นว่า ขายฮอด 6 ทุ่มพี่น้องเอ๋ย จังซี่ล่ะสิรวยไปหน้า อีพ่อก็เอ๋ย ขยันขันแข็ง โอ้ย เป็นพ่อค้านี่รวยจังดี ซุมพ่อค้าแบรนด์นั่นแบรนด์นี่ โอ้ เขาเจ้ามีเงินเป็นหลัก 10 ล้าน เป็นหลักร้อยล้าน พี่น้องเอ๋ย โดยเฉพาะเฮามี FC หลายๆ มีแม่ๆ หลายๆ เนาะ เขาเจ้าก็พากันมาซื้อ มาพากันมากดตะกร้า เป็นกดเอา กดเอา น้ำหอมพระเอกเนาะ เฮ้ย ผู้ใดสิบ่อยากได้ น้ำหอมเต้ายองเนาะ ผู้ใดสิบอกบ่อยากได้ ถ้าผัวหอมไปฮอดเมีย ถ้าเมียหอมไปฮอดผัว ถ้าอยู่จังหวัดขอนแก่นหอมไปฮอดจังหวัดอุบล หอมไกลคักไกลแน่ อีแม่ข้อยเอ๋ย พาผัวหอมไปฮอดกิ๊ก พะนะว่า แบบนี้ตายแท้แน่นอนเด้อ คันถ้าผัวหอมไปฮอดกิ๊กนั่นน่ะ ไปพากันไปกดสนับสนุนเด้อ น้ำหอม TRB เต้ายองระเบียบวาทะศิลป์ เปิดตัวสินค้าตัวใหม่ในวันที่ 20 เมษายน 2568 กะเจ้าปังๆ เจ้าดังๆ ให้เจ้าขายดิบขายดีเด้อ อีพ่อข้อยเอ๋ย ลูกค้าก็ไหลมาเทมาปานน้ำแกงเด้อ เงินคำแก้วไหลเข้าอังเฮือน ออเดอร์ไหลเข้าอังกะตาล้นกะตาเด้อ เขาเจ้ากดกะตากดเอา กดเอาจนว่ากะตาพังพุ้นเด้อ ให้ขายดิบขายดีเด้อ มาแสดงความยินดีกับเต้ายองระเบียบวาทะศิลป์ ผู้ข้าเสียงอื้อเก่า เสียงอื้อเป่า คนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ